繼續關心政治的消息，未來的行政院長卓榮泰佇昨昏有公布第五批內閣的人事，六個人內底有五個是現任的官員，包括農業部長陳俊貴、財政部長莊翠芬，抑閣有海委會主委管碧玲、僑委會主委徐佳青、人事長蘇俊榮，攏是留任。只有主計長是新的，是台南市研考會的主委陳淑姿。準總統賴清德準備就任，準行政院長卓榮泰二三公布第五波新內閣人事，六位中有五位是現任留任，抑是人辭，包括農業部長陳俊貴、財政部長莊翠芬、海委會主委管碧玲、僑委會主委徐佳青、人事長蘇俊榮。唯一新面孔是主計長職務，由台南市研考會主委陳淑姿接任。他們已經在過去為國家服務的歲月當中，展現了他們的行動力。未來當然是要借重他們豐富的團隊經驗。卓榮泰表示，六位準首長的共同特質就是經驗豐富、勇敢做事，希望𪜶繼續帶動國家進步。其中，陳淑姿是賴清德台南市長任內的主計處長。8年來，予台南為債務超過千億，到無欠債，表現真受肯定。我稱他是節流跟開源的二刀流的主計長，發揮他開創性的精打細算。台電的一個虧損哈，還有一些相關的一個健保的一個補助，這個部必須看，整個一個國家整個的需求的排列優先順序。除了閣員名單真受關注，七折九名的行政院政委也陸續傳出人選。現任政委鄭振中留任之外，文化部長蘇德、前衛福部長陳時中、前民進黨秘書長羅文嘉攏予點名。閣較有媒體報導指出，陳水扁時期的幕僚馬永成、林德雲也會進入權力核心，扁調大將回歸意思真高。超商的咖啡大杯的，只要加10元就有第二杯。所以我就找了好朋友一起喝，談論的都是一些家常的事情。內閣團隊成員公布完成之後，再陸續的去做其他重要人士的徵詢。卓榮泰對傳聞無正面回應，也毋講。另外，國安人事布局方面，預計賴清德會佇這禮拜親自召開記者會，正式對外宣布。記者綜合報導。